মক্কার সবচেয়ে রাফ মানুষ আছলা উমর, মক্কার সবচেয়ে খারাপ মানুষ আছলা উমর, মক্কার মাঝে অশিক্ষিত এক গণ্ডমূর্খ মানুষ আছলা উমর। মাত বুঝালি? বাট্টি করি বুঝইন যান। উমরর মতো ইলা রাফ মানুষ কেউ আছিল না, আড়ুয়ামির দরে আছিল। বালা মন্দ বুঝবার ক্ষমতা উমরর আছিল না। এরদায় আবু জেহেলর তখনকুর নাম আছিল আবুল হেকম। আবু জেহেলে কইছিল, "কে পারবায় মোহাম্মদর মাথা আনতায়?" বুলে, "কেউ করতো নায়।" এক বেটা উঠিয়া কইল, "আমার গেছে এক মানুষ আছইন, এন দ্বারায় অইলে সম্ভব অইবো।" বুলে, "কিলা?" বুলে, "ই মানুষটা অশিক্ষিত, ই মানষে বালা মন্দ যাচাই করে না, আড়ুয়া টাইপর মানুষ।" আড়ুয়া মানুষ দি বুত্তা করাইল যায় না নি মাসাও? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সম্মানিত দিনী ভাই ও বোনেরা, দেশ বিদেশ থেকে যারা আমার কথা হুনরা, আপনারা প্রত্যেকের মোবারকবাদ। আমি আব্দুল আহাদ জিহাদি কইরাম। গত 3-4 দিন আগে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর ব্যাপারে আলোচনা করাত গিয়া কিছু কথা আমার সঙ্গতিপন্ন অইগেছে, যে কারণে আমার দিনী ভাই অকলে, বিশেষ করি আমার মসলকর অনেক ভাইয়াইন্তে লেখালেখি করছইন বা আমার লগে ফোনো যোগাযোগ করছইন। আমি প্রত্যেকর গেছে কৃতজ্ঞতা স্বীকার করি যে আমার ভাইয়াইন্তে আমারে খেয়াল করিয়া দেওয়ার কারণে। আর আমি সাথে সাথে আল্লাহর শুকরিয়া আদায় করি যে এত সত্য একটা মসলকো আমি আছি যে আমি এক ভুল করে আমার ভাইয়াইন্তে আমারে কানো ধরিয়া এই বিষয়টা ধরাইয়া দেওয়ার লাগি। পাশাপাশি আমি আল্লাহর গেছে দোয়া চাইছি যে আল্লাহর গেছে তওবা করছি, আল্লায় আমারে ক্ষমা করিয়া দিতা। পাশাপাশি আপনারা যত ভাইয়াইন্তে ই ব্যাপারে মনোকষ্ট পাইছইন, দিনী ভাই বইন অকলর গেছে আমি আন্তরিকভাবে ক্ষমা চাইয়ার, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখতা। আর ভবিষ্যতে আল্লায় যেন আমারে সুন্দর করি কথা কওয়ার, বুঝিয়া দেখিয়া হুনিয়া কথা কওয়ার তৌফিক দেইন। আর অখানতা দোয়া করবা, আল্লায় আমার কারণে যেন আমার কুনু ভাইয়াইন্তর, আমার কুনু বইনাইন্তর, বিশেষ করি আমার মসলকর যেন কুনু ক্ষতি না অয়। আল্লায় আমারে বিশেষ করি আমার যে সাব কিবলার উসিলায় আমি ই জমিনো চলাফিরা কররাম, আল্লাহর ওলির যেন কুনু কলঙ্ক না অয়, দয়া করি আপনারা প্রত্যেকে আমার লাগি দোয়াখান করবা। দেশে বিদেশে আপনারা যে যেখানো আছইন সব ভালা থাকুক্কা, সুস্থ থাকুক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।